主耶穌，𠊎相信你。主耶穌，𠊎來。來，看若左手，若面前，若背後講佢聽，主耶穌恁惜你。哈利路亞！每個日子，上帝來牽帶自家，自家來敬拜主耶穌上帝，自家來拍手分主耶穌上帝。哈利路亞！穌上帝，無有無可能對於你，無有無可能對於你，無有無可能對於你，上帝。一切𠊎相信，佮𠊎來希望耶穌上帝，無有無可能對於你。𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到。哈利路亞，哈利路亞。無有無可能對於你，無有無可能對於你，上帝。一切𠊎相信，佮𠊎來希望耶穌上帝，無有無可能對於你，無有無可能對於你，無有無可能對於你，上帝。一切𠊎相信，佮𠊎來希望耶穌上帝，無有無可能對於你。𠊎兜儕來相信你，𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁哦，哈利路亞！𠊎兜儕來敬拜你，敬拜你，上帝，𠊎來到若面前裡，到若面前，上帝。哦，𠊎兜儕來敬拜你，敬拜你，上帝，𠊎手擎起來分你。𠊎兜儕來相信你，𠊎敬拜你，上帝，𠊎來到若面前裡，你若上帝，你到永遠，到永遠，你若上帝。到永遠，到永遠，你若上帝，恁奇妙。自家來再向主耶穌上帝。哦，自家來講，哈利路亞，哈利路亞。哈利路亞，哈利路亞。哈利路亞！感謝你，主耶穌上帝，你永遠牽帶𠊎兜儕。哦，哈利路亞！哈利路亞，哈利路亞！哦，哈利路亞！奇妙个上帝，奇妙个上帝，哈利路亞！𠊎兜來敬拜你，𠊎兜來讚美你，哈利路亞！哈利路亞！奇妙个上帝，耶穌上帝， 耶穌上帝，感謝你，主耶穌。全能个上帝，全能个上帝，哈利路亞！𠊎兜讚美你，𠊎兜手擎來讚美你，哈利路亞！哈利路亞！膏抹𠊎兜，膏抹𠊎兜，聖靈來與𠊎兜同在。𠊎兜相信聖靈有𠊎兜同在。𠊎兜相信聖靈有在這，有在各儕各儕个心中个，有佮自家共下。阿們。佢毋識放忒自家，佢毋識放忒兄弟姊妹，佢有佮你同在，有牽帶你，有祝福你。所以自家世間裡毋使驚，毋好轉，毋好退步，前進，佢有在若个心中，有牽帶自家，有分自家新个力量，分自家新个精神，分自家得著佢个喜樂。拍手分主耶穌。惜自家个主，佢先選自家，毋係自家選佢，佢選自家，毋係講自家能，毋係講自家強，毋係講自家聰明，因為佢个愛，透過佢个恩典，佢選自家，擇出來，從一切个民族，變佢最惜个信徒，變佢恁大，弟兄弟姊妹，所有自家莫驚。哦，哈利路亞！聖靈，感謝你，聖靈。𠊎相信聖靈有同𠊎兜同在。 阿門。 聖靈有同在，開𠊎兜个心。 阿門。 聖靈開𠊎兜个耳孔。 阿門。 摸著𠊎兜个心。 哈利路亞。 自家个心有生在若个話語傳出个，有打子，有配。 阿門。 𠊎兜有照若个話去做。𠊎兜得到若个福氣，得到若个福氣。 阿門。 因為你全能个主，阿門，有照顧𠊎兜儕个主。 阿門。 係放忒𠊎兜儕个主。 哈利路亞。 帶𠊎兜去得勝个路。 阿門。 膏抹𠊎若僕人傳若个話，膏抹攏總若个會友，聽若个話，在哪裡也好，在屋下也好，你來膏抹。 阿門。 分𠊎兜分明。 阿門。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。哈利路亞！ 哈利路亞！ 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 Yes！朋友，坐就係个人，背後左手正手，上帝選自家。Shalom，請坐，兄弟姊妹。有歡喜嗎？有平安嗎？有喜樂嗎？大家愛有喜樂，因為自家有在這，都係耶穌上帝選自家，從世界裡个民族，做佢最惜个會友，做佢最惜个子女。阿門。所有自家毋好愁，毋好驚，毋好噭。在世間裡行到，本來有各樣各樣个生事，本來有各樣各樣个問題，但係上帝奇妙个手，毋識放忒兄弟姊妹，時常有佮你同在。相信就拍手分自家个主耶穌。阿門。哈利路亞。講若隔壁知你最興，因為你上帝選个。你最得福，因為上帝選你。但係呢，因為恁多人上帝選，選到佢毋愛。係無呢？但係佢毋愛，佢心肝門還艱難，毋會打開心來接受。這个福音來到佢面前，佢毋會接受，毋會謙卑，毋相信。Makanya，當自家選了，自家接受了，自家毋好放忒。在世間裡底，本來恁多問題自家愛對付，恁多生事，但係信心一直毋好退步。阿門。但係呢，因為上帝選了自家，佢當選自家之時，毋係講自家強，毋係講自家聰明，毋係講自家恁好了，毋係講自家對个人了。自家吂對，自家還垃圾，自家還這樣，自家還做有罪惡，自家還做恁毋好个生事，上帝選自家了。但係呢，因為佢惜自家，透過佢个恩典。阿門。透過佢恁大个恩典，佢來到世間，死了分全世界人，哪儕來接受佢，得到佢最大个福氣。阿門。因為上帝選自家，自家還吂做好事；佢選自家，自家還有罪；佢選自家，自家還毋識上帝，佢就選自家了。阿門。故所今當晝自家有在這，自家都係最有福氣个人。阿門。最享受个人，得到一切了，贏過你得全世界个家產，贏過你得全世界个所有个財產。因為做麼个呢？因為自家个上帝，因為這攏總世界个，攏總世界裡有都係佢造來个，berarti係世界个財產過有也係自家个上帝過有。當然自家个上帝過有啦。Berarti兄弟姊妹，上帝選你，berarti你心中都有上帝，你得到最有个了。阿門。哈利路亞！自家得到最大个福氣了。比你世間裡得个福氣，比你世間裡得个財產，自家得到上帝，耶穌基督，贏過世間一切。阿門。約翰福音講，約翰福音15:16恁樣講，毋係你選𠊎，耶穌講，但係𠊎正選你。耶穌選自家，選自家做麼个呢？除了自家，佢放分放自家正把去傳達子。去來去傳上帝个恩典，傳上帝做出恁大个事。佢先自家死到自家做，傳出分人聽，上帝做出恁大个事，傳出分人聽，上帝个愛恁大，對所有民族。Makanya自家遇到哪儕都好，毋怕講佢知，耶穌祝福你，耶穌惜你，莫驚，莫愁慮。阿門。哈利路亞。自家上帝選个人，使到自家打出子，打麼子，自家个心想放好个子，啊，自家有恩典个子，有平安个子，有毋會有惱人个子，攏總有麼个，有好个子。阿門。有謙卑个子，啊，曉原諒人，毋會角對角。有上帝个愛个肚，上帝愛自家打樣个子。阿門。哈利路亞！因為當然啦，自家所有全世界裡底恁多民族，選到今當晝，啊，裡底有百個儕裡底，makanya自家最興，makanya自家得最好个福。啊，裡有百個儕裡，係無啦？啊，變恩得四方有幾十儕，有200零儕都係上帝選个，還有外背，今當晝無聽个，無聽啊裡个，佢也上帝選个。阿門。還有各樣各樣个，禮拜聚會个也係上帝選个。阿門。自家上帝選，makanya自家愛歡喜樣著，係無呢？愛快樂樣著，愛有笑容，tapi笑容毋好樣人好得，好當好得有樣，佮人家罵到自家發狂樣，係無呢？哈哈，𠊎意思毋好嘴嘟嘟，係無呢？有也係愛有笑，無也愛有笑，愛有快樂，愛有平安。嘴嘟嘟，麼个都來，該來哩來啊哈。嘴嘟嘟，無頭神，佮邪靈最遠。係無呢？嘴裡歡喜快樂，邪靈看到就驚，講這係毋帶到樣，痛啊痛啊，笑牙齒走出來嚇人樣。哈利路亞，阿門。哦，上帝惜自家，透過佢个愛，佢選自家。所以呢，自家行這个世界裡个生活中，自家有在世界裡還有生命，好行這个世界，都係上帝分自家个機會。短短个機會，透過這个機會，自家毋好毋記得自家个上帝惜自家，毋好毋記得自家个上帝有照顧自家，毋好毋記得自家个上帝恁好對自家。毋係意思自家禱告上帝吂答應自家講，上帝毋惜𠊎，毋係毋惜你，兄弟姊妹，佢吂答應嗄。講一個別个有佢時間佢會答應呢。阿門。哈利路亞。因為哦，佢選自家來講，makanya自家在這世間裡有機會行這个日子，自家愛有快樂，愛有開心，愛有傳上帝个恩典，愛有傳上帝个福音，分所有自家遇到个人好聽。因為自家知，這都係好个。了你兄弟姊妹，當該時吂來到這聖堂裡，恁多你自家兄弟姊妹去傳出，去到你面前个，講你兜儕知，耶穌惜自家，耶穌全能个主，相信佢自家就得救，係無呢？到今晡日你兜相信，你兜知道愛來共下聚會，做上帝个會友，做上帝个anak，今當晝，自家正有隻熱心，正有隻愛心，來到這聚會，來讚美佢，係無呢？往擺自家乜毋知，往擺𠊎乜毋知，有人去傳，makanya這下兄弟姊妹，知這強个，知這有快樂个，知這有平安个，傳出分屋下人知，傳出分隔壁鄰舍人知。上帝講佢選自家時到放分自家，自家愛去傳出去打子，愛打子先傳出去。阿門。𠊎可以請問無？啊，你得錯人个。有半隻你帶佢相信主个人，你朋友，你屋下人有啊？哪儕有帶一隻个去看敢舉手啊？哇，有哦，無搞，有哦，拍手分主耶穌，有哦。講這隔壁个，𠊎吂个愛樣。你恁多無擎手，你用自家用啥一樣个？還有機會，makanya自家有在世間裡底，上帝愛用自家个口，愛用自家个嘴，傳出去分人知，耶穌死了分全世界个人民族。哪儕相信佢儕得救，愛傳出去。第一傳出麼儕？屋下人、細伙、孫子、親戚、隔壁鄰舍，傳佢毋好驚，這好个東西。阿們，哈利路亞！啊，在這个自家有機會裡底，makanya自家係有問題來到自家个面前，來到自家个生活中，𠊎愛講兄弟姊妹聽，毋好驚，毋好投降，毋好退步半滴。阿們。但係呢，因為上帝个愛十分難，佢選自家都會透過佢个愛，十分難个愛，十分烈、十分強个愛，十分hebat个愛。無人做得出恁樣个愛，除了上帝，除了耶穌基督，正做出恁樣个愛分人民得。係咪呢？佢若來上帝來到世間，出世變人，死在十字架，3日然後翻生，為了哪儕相信佢儕得救。恁樣个愛，人人無本事做，除了耶穌基督，正有本事做恁樣个愛。Makanya佢个愛十分難，全能个愛。在一个聖經詩篇記117第2，Mazmur 117第2。但係自家毋好退步，但係自家毋好驚，但係自家毋好投降，因為佢个愛十分難，佢个愛十分全能。在詩篇記Mazmur 117第2節，恁樣講到，因為佢个愛十分難，對於自家。講若隔壁知，上帝个愛十分難對自家。Ya，啊，過了佢个kesetiaan，佢个恩典，佢个setia，佢个忠心，佢个忠心，ya，永久都有。Mazmur 117，係來煞做LCD會聽毋到。Mazmur 117第2啊，啊，佢个愛十分難、十分全能个愛，對於兄弟姊妹。Ya，啊，makanya自家毋好驚行這世界裡个生活中，在世界裡个自家有機會還有，毋知存到幾多年，因為各儕各儕有各儕存到个時間，都係上帝个恩典，上帝分个，將把自家存到个時間，愛記得上帝个愛十分全能。好，小分自家个主。佢个愛全能對於自家麼个呢？第一，佢个愛都係全能个愛，上帝忠心對自家，佢分自家強，毋識放个自家。佢个愛來帶自家強，透過佢个愛，佢牽帶分自家強。阿們。所以2 Tesalonika 3第3，2 Tesalonika 3第3。佢个經書樣講哦，但係上帝个kesetiaan，上帝个忠心，上帝个恩典，ya，上帝个愛，搣自家強，又搣分自家心強。佢个愛十分難，但係自家需要上帝來牽自家呢，因為到自家人類在世間裡歇到自家有个思想，自家有个心曉試个，試這試該試到這，毋好以後想該想這。自家思想明明自家个生死無恁凶，生啊自家想到十分重，想到十分凶。自家點點个試，試到這，試到恁重，這試到恁樣，啊，makanya佢會分自家強，係自家相信依靠佢來講，自家毋會依靠自家單儕个思想，自家努來个，自家愁來个，你照佢个話來行，佢分自家強，對付一切个問題。阿們。Makanya𠊎這抄耶穌上帝就係忠心分自家強，帶自家強，佢毋識放个自家。但係佢帶自家強呢，因為佢知自家人類十分恁多薄弱，對於一滴个滴就強就弱。啊，弱來弱去，自家信心就弱，信心弱，自家个心腸就弱，該弱這弱，搣到自家毋敢對付一切个問題，自家都係毋曉得勝。Makanya佢忠心對自家，點點牽帶分自家強，分自家新个強，新个力量，新个力量。Asal自家真正愛來依靠佢，愛來親密佢，愛來尋佢。當然自家愛佮佢親密，愛尋佢，愛禱告，愛來讚美佢，佢好分自家哦。阿們。你越近佢，越依靠佢，越黏穩佢，佢个新个力量，佢个新个恩賜，佢个新个每朝晨分自家。Makanya有福音講，自家朝晨頭謝上帝最強，上帝來看自家朝晨頭。Makanya講，這个壁頂莫懶尸恁久尋上帝。上帝來，還睡目，過忒。阿們。還睡到了時，就樣過忒，malaikat來拿福，分自家平安福，強个福，過忒，還睡目。Makanya學做行，阿們。讚美主，親密佢，佢分你新个恩典，新个力量，新个精神，行幾日个日子。因為錢財毋曉分你力量，家產毋曉分你力量，係家產錢財曉分你力量，曉保護自家哩，分你2年零corona做人家用家路。係無呢？啊，家無力，最有力，最有力量，都係耶穌。分自家新个力量，分自家強心中裡頭，心裡頭強，心裡有新个恩典，有新个精神，自家敢對付。Makanya自家思想莫點起，莫點點怒到家，莫點點怒到padahal吂鬥吂講過會發生。自家人自家強啊，愛強過上帝，係無呢？上帝毋過知，在自家个前面，生个自家假白知，吂鬥自家怒到怒到來，講這隔壁个莫假會怒，莫白知，這命乜白知。阿們。哈利路亞！你看這个Mazmur 94:19節，詩篇記94:19節。Mazmur 94:19節。這个LCD愛跈等𠊎，Mazmur 94:19節。Apabila bertambah banyak pikiran dalam batinku，係講當增加多思想在𠊎心中裡底。接下講麼个？ Penghiburan-Mu menyenangkan jiwaku。上帝个安慰有安慰自家个心中。係講𠊎个思想增加多，問題增加多，樣啊？這兜思想在𠊎心中肚，上帝个安全分自家心中。了，講到愛麼个呢？當然自家愛來尋佢，愛來近前佢。多思想之時，多問題之時，自家來近前个上帝，佢个安慰分自家，分自家平靜，分自家安心。詩篇記啊，Mazmur啊，94啊，ayat 19啊。意思自家心中有擔心啊，有煩啊，愛近上帝。佢也能夠安慰自家个心，分自家个心強，分自家个心平安。在Mazmur 94:19章恁樣講到，Mazmur 94 ayat 19恁樣講到。開心見佢自家，該乜毋出𠊎讀分你聽一樣kan。啊，意思來講啊，你心中裡有愁難啊，有煩惱啊，搞，係翻譯為galau。𠊎都毋曉講，你知哦，你記無哦？煩啊，十分煩啊。無人曉救你。恁多錢，試著毋安全；恁多大屋，試著毋安全。但你心中你忒多煩，思想你忒煩，忒多搞吵，忒擔心。世間裡个財產、大屋、摩托，毋曉了解你。單淨你親近上帝，來到尋上帝，謙卑上帝个面前，佢分你新个恩典，分你新个平安，分你新个定心。因為這个心中肚，只有一位个上帝分自家个，家產入裡肚，毋曉分自家平，毋曉分自家快樂。佢所有世間裡分自家个快樂，分自家平靜都暫時个。但係上帝分自家每日新个，永久在自家个心中。啊，還有接下去來講，提醒个這，2帖撒羅尼迦3第3節。提醒setia menguatkan kita ya。啊，過了个setia memelihara kita，忠心照顧自家。提醒緊講，佢个愛十分大，佢个愛十分能。透過佢个愛，佢忠心來分自家新个力量。過了第二來講，佢忠心照顧自家。意思來講，麼人毋識放忒自家，毋識放忒兄弟姊妹，毋識離開兄弟姊妹，只有自家單儕離開佢，係無呢？你得上下無答應，毋會咯。啊，自家離開佢間。分人家講到，自家就會離開間，分人嫌我這，嫌我這間。啊，你無別聽，𠊎毋係講你，澳洲人啊。啊，你這个時鐘惜上帝，愛上帝，越來越愛上帝。當然啦，你問𠊎去澳洲𠊎看啊，往擺𠊎上个聖堂啊，百過儕太太，你幫𠊎倒轉上50零儕，上一半啊，係離開上帝無？啊，透過corona，係無啊？透過這傳染病，傳到幾十儕，上一半樣啊！啊，你這增加。阿門。啊，你增加，因為攏總上帝選，有你兜儕个心有開，有接受佢，接受了佢，你兜有去傳，有帶佢兜儕信上帝。阿門。哈利路亞。因為上帝个愛照顧自家，自家有苦難，有痛苦，佢毋識放忒自家。阿門。耶穌忠心對自家，呀，佢毋識放忒自家，佢照顧自家。Makanya在這世間裡行路，莫驚，莫煩，莫擔心。上帝講，莫愁若个食，莫愁若个著，莫愁若个飲。上帝準備正腳分你行到搭有。上帝準備正用个無心分你清楚有衫褲佢準備正。上帝準備正牙齒分你清楚佢準備正有牙刷。係無呢？無牙刷自家係無刷牙係你家了，係無呢？啊，berarti上帝毋識放忒自家，每樣佢準備正。往擺佢帶以色列人在埃及个一出，麼个佢準備正在該沙漠个40年，衫褲毋識換，鞋佢加恁長就自動會大樣。但係呢，因為該兜無鞋廠啊，沙漠啊，啊，40年樣行个鞋一樣著。無壞無屙衫褲了。哇，上帝最全能。阿門。哈利路亞。Makanya兜佢準備正有分自家。腳，搭搭有鞋好著咯，係無呢？準備正分自家牙齒，有好刷咯，牙刷咯，係無呢？都係講一隔壁啲會勤去做，毋係天頂搭啊哈。阿門。哈利路亞。Makanya自家做阿公阿婆，自家毋曉做，勤勤禱告分自家个子孫，使到佢做到順順利利。阿門。哈利路亞。勤勤祝福自家个子女子孫，係啊，做到順順利利。啊，上下你兜講个忒久無理講道，恁無頭恁尖焦轉來講个道又恁辣。有頭無難樣人啊？哎呀，講个道恁，該種恁激人个道，上下，會傷到人哈？啊，你試著有傷到你，講一隔壁个。但係呢，berarti自家還生。毋使𠊎講出恁嚴恁辣，佢無試著麼个，係無呢？係有試著麼个，會知自家還生，感謝上帝，𠊎還有試著蘋果講个道。阿們，哈利路亞！耶穌上帝惜自家，毋識放自家，所以詩篇記55恁樣講，Mazmur 55，Mazmur 55 ayat 22恁樣講到，serahkan segala kekhawatiranmu, serahkanlah khawatirmu kepada Tuhan，若个愁慮，若个煩交託分上帝呀。Maka Ia akan memelihara engkau，佢會照顧你，佢看顧你，交託分上帝，莫你家單儕㧡，知知自家㧡毋起，還自家㧡，還盡多想愛仰講仰仰仰仰个，結果乜自家煩惱過頭。阿們，交託分上帝，上帝佮自家㧡呀，佢正有能好㧡呀。接下來講，佢照顧自家，佢毋識放忒自家，毋識分自家个腳搖，意思無分自家弱，自家弱，自家跌，佢牽自家。自家弱，自家跌，佢帶自家行。所以自家愛多親密，愛多親佢。阿們。講來講去，自家都愛有家己來去，愛有溝通，係無呢？像你兄弟姊妹，無來佮𠊎講，𠊎乜毋會知呢，係無呢？Tapi自家上帝全能个，佢乜愛你佮佢溝通，因為上帝造人佢愛溝通嘛。攏佢開頭造人，只係佢造人，佢愛佮佢有合法，有溝通嘛。呀，吂聽上帝个命令，正分這嘴撇開，無溝通。耶穌上帝來佮自家這个撇開，佮佢合作轉去。透過耶穌死，自家佮上帝合作轉去，無擺分嘴撇忒，呀，自家來毋到。透過耶穌，自家來到，耶穌死了，為了自家个罪，自家無罪來到上帝个面前。講若隔壁知上帝惜你。阿們。不要自家毋使驚，交託分上帝，佢照顧自家。哈利路亞！上帝十分分明，自家十分有限制，自家个力量有限制，自家个能有限制，自家攏總，自家selama，自家世間裡歇到，自家攏總做个有限制。上帝正無限制。全能个上帝。阿們。哈利路亞。第三來講，在世間裡歇上帝忠心，時常有佮自家同在。呀，這个經書2 Timotius，2 Timotius 4 ayat 17。2 Timotius 4 ayat 17. Tetapi Tuhan telah mendampingi aku dan menguatkan aku. 但係上帝有隨連自家，意思有佮自家同在，分自家力量。呀，上帝時常佮自家同在啊，分自家力量，使到自家能做上帝个工，能傳上帝个福音，能傳上帝个好意分人聽。阿們。佢時常佮自家同在，牽帶自家，使到自家在社會裡歇到，自家能去到得勝个路，因為自家个時間吂到，還需要上帝。阿們。Makanya自家需要上帝，自家永遠愛近前佢，毋好放忒佢。阿們。在馬太福音28第20，Matius 28:20恁樣講到，願上帝毋識放自家，在佢个福音樣仔講到，Matius 28第20樣講，Dan ketahuilah，知啦，這自家呀，Aku menyertai kamu senantiasa，𠊎時常佮你同在，時常牽帶你。Berarti自家這社會裡歇到，自家世間裡歇到，兄弟姊妹愛想，愛知，自家去哪位都好，上帝有牽帶自家，上帝有佮自家同在，上帝有照顧自家，上帝毋識放忒自家。來，儕相信个拍手分主耶穌。阿們。上帝時常有佮自家同在，上帝時常有牽帶自家，就毋係講自家歇到無問題，就毋係講自家毋會發病，就毋係講自家無麼各樣各樣對付个，攏總自家一樣對付。但係這个分別，上帝分自家強个力，上帝分自家強个精神來對付。這个分別世界了，因為佢有摎你同在，有照顧你，有祝福自家新个力量。Makanya自家多摎佢親近。阿們。哈利路亞。佢牽帶自家。毋係講自家做佢anak，自家就bebas，自由，無病痛，無問題，毋係恁樣。齊齊還會頂，齊齊世間裡前還發生个，自家還會頂。呀，了了傳染病，自家齊齊頂，了了經濟跌難，齊齊頂。但係自家毋好愁，毋好噭，毋好退步，上帝全能，有照顧自家，有照顧自家。佢毋識放忒自家。在Ibrani 13第5節樣講，因為著上帝傳出个話，一定都毋識放忒你，一定都毋識放忒自家，一定都毋識講到無睬自家，berarti時常有照顧自家，時常有看顧，時常有照顧。Makanya你話到單儕去上，你單儕出門，你話到上帝無隨自家，有隨自家，有照顧自家，有dampingan，有摎自家同在。阿們。哈利路亞。上帝毋識放自家，makanya自家毋好驚。世間裡自家歇到自家最得勝个人，揸穩穩呀。在羅輯樣人講个，福音樣講，有經書講，毋好驚，因為𠊎牽帶你，𠊎摎你同在，毋好擔心，因為𠊎若上帝，𠊎搣你強，分你強。上帝分自家強，自家需要上帝个力量，自家需要上帝分自家个恩典。阿們。係無上帝个恩典，自家無變。呀，自家單儕無本事呀。上帝个恩典，一時常帶自家去得勝个路。上帝个恩典，毋係傷害自家个，tetap分自家平安，分自家快樂。Asal自家愛話得聽，愛照佢个話來行。愛聽上帝个話來行，歇在佢个話，信心愛變強，信心毋好弱。阿們。𠊎相信攏總自家裡底也恁久了，聽了，試了，聽這个聚會恁久，𠊎看自家時常有來每一拜六，𠊎愛講兄弟姊妹聽，上帝有看顧兄弟姊妹，有照顧兄弟姊妹，佢毋識放忒自家，asal你一條心對佢，自家毋好放忒佢，佢tetap毋好放自家。自家弱之時，佢tetap分自家力量。自家無路好行，佢開路分自家。𠊎看該隻兄弟啦，這後生人啦，上幫佢得到了中風啊，今下佢變曉行哇，毋使坐車輪哇，上幫坐車輪來緊啊。因為上帝有照顧佢，上帝有看顧，上帝有佢同在，上帝分佢新个力量。阿們。往擺車輪送𠊎來坐來啊，你也會死哦呐。Berarti上帝有看顧，上帝有聽佢个禱告，上帝有看佢个信心。哈利路亞！麼个東西自家對付都好，自家放有隻sabar个心來，忍耐个心來，等上帝行動。阿們。毋好想到恁遠去樣，自家毋知前面，上帝樣知，上帝講，𠊎鋪排正了，從你還在肚屎肚，佢鋪排正到自家最尾世間裡个日子，佢鋪排正了啊。Makanya自家毋使愁在上帝个方面，毋使驚在上帝个方面。麼个自家對付毋使驚，從頭到尾，按到自家最尾个日子世間裡，上帝鋪排正分兄弟姊妹。Asal若信心專專對佢，相信佢死了，分自家復活了，分自家得生路。等上帝去安排，毋好自家單儕安排。意思係麼？聽上帝个話，聽上帝个福音，聽上帝教出个世間裡行，一定自家去得勝个路。哈利路亞！拍手分自家个主耶穌，大家企䟘來，𠊎將這交金交鼓上來。哈利路亞！上帝惜自家，講若隔壁个企䟘來，上帝毋識放忒你。自家齊齊來讚美主。 𠊎个心相信，上帝安排分𠊎最好。 對呀，主，𠊎相信你安排最好分𠊎。 𠊎个心相信，上帝安排分𠊎最好。 阿們。 𠊎个心相信，耶穌上帝分𠊎最好，最真好𠊎得到。 對呀，上帝，𠊎就相信。 𠊎个心相信，上帝安排分𠊎最好。 雖然世界裡行路無容易，但係𠊎个心相信，上帝安排最好分𠊎兜得。 𠊎个心相信，耶穌上帝分𠊎最好，最真好𠊎得到。𠊎讚美哈利路亞。 這个為个讚美佢，手擎來讚美佢，因為佢分自家得最好个恩典，已經得到了，就在這个生命中，最好个佢安排分你，跈這个路來行，你一定一定毋會失敗，你跈這个路來行，一定帶自家去得勝个路。信心加分來，一定無退步，一定無轉。雖然世界裡行無恁容易，但係自家有全能个主，能夠帶自家去得勝个路。佢一直向自家等待，佢一直講無在自家，時常佮兄弟姊妹同在，這个真主時常疼自家，這个母主時常有照顧自家，毋識放忒自家。拍手分佢，拍手分佢，讚美佢，讚美佢。拍手分佢，在這个位个主人講上帝呢，感謝你主耶穌，感謝你个恩典，感謝你个生命，感謝你个同在。𠊎禱告分兄弟姊妹，有問題个在耶穌基督名，主耶穌開路分你，有病痛个，主耶穌摸著若病，透過佢个鞭傷，醫治若个病，若身體得到健康，在耶穌基督名，若家族都有問題，主耶穌開路分你，若地方个道路有問題，主耶穌開路，主耶穌祝福，主耶穌分你平安，主耶穌分你快樂。哦，上帝祝福若身體健康，在耶穌基督个名，相信者講阿們。感謝你，主耶穌，這个客家聚會都係到這為止。在這最收尾个聚會裡底，𠊎兜感恩，因為𠊎兜有帶奉獻來祝福阿里主个工作。 阿們。 在耶穌个名个親像這个奉獻，感謝你，主耶穌。𠊎相信今日下𠊎兜轉，主耶穌聖靈有佮𠊎兜同在，有牽帶𠊎兜儕，騎摩托車轉也好，坐車轉也好，聖靈牽帶𠊎兜轉到屋下無少欠麼个。哦，兄弟姊妹，你啊自家擎䟘雙手來，哦，上帝天父个福，平安、快樂、健康，充吂落若个心中。主耶穌惜兄弟姊妹，佢做出佢个恩典，佢惜分自家，佢死佢復活，就係為了自家。哪儕相信佢儕得到永久个生命。哦，聖靈有佮你兄弟姊妹同在，從這下到得勝个路，佢牽帶你，使到自家毋使驚，毋使愁，毋使煩，定定仔行這个世間。在耶穌基督个名自家禱告，哪儕相信儕講阿們。 阿們。 上帝祝福攏總兄弟姊妹。